สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มาเด้อ มาต้มปลาหมึกนำกันพี่น้อง ต้มปลาหมึกหรือว่าต้มหนวดปลาหมึก มื้อนี้ได้ปลาหมึกมาเกือบ 3 กิโลพี่น้องเอ้ย ค่อนข้างจะโตใหญ่แด่หน่อยหนึ่งว่าซั่นซะ มื้อนี้ก็จิมาต้มแล้วก็จิมาลวก แต่ว่าอันทางบ้านเฮานี่ก็ค่อนข้างจะต้มประมาณ 10 นาที 15 นาที ประมาณแบบว่ามันยังเหนียวอยู่หั้นนะพี่น้อง แต่ว่าคนทางนี้บ่เด้อ ต้มมันจนเปื่อยๆ แล้วก็จนนุ่ม เขาเจ้าจั่งค่อยกินพี่น้อง แล้ววิธีการต้มนี่ก็ ต้มอันน้ำให้มันฮ้อนๆ เดือดๆ แล้วเอาปลาหมึก เอาหนวดปลาหมึกหั้นนะพี่น้อง ไปจุ่มประมาณจักสามเทื่อ แต่ว่าข้อยนี้ค่อนข้างจะสี่เทื่อพู้นแหละเนาะ จุ่มลงไปแล้วก็นับในใจประมาณ 10 วิหรือว่า 15 วิ แล้วก็เอาขึ้น จุ่มประมาณสามเทื่อเด้อ แต่ว่าข้อยนี้จุ่มประมาณสี่พี่น้อง เพราะว่าหยัง อันหม้อข้อยมันค่อนข้างจะน้อย เพราะว่าตั้งแต่เปลี่ยนหน้าเตามาเนาะ ก็ยังบ่ทันได้ซื้อหม้อใหญ่ๆ ซื้ออยู่หม้อหั้นนะ หม้อกลางหั้นนะพี่น้อง เปลี่ยนหม้อใหม่หมดว่าซั่นซะ แต่ว่าอันลืมซื้อหม้อแบบว่าอันสูงๆ แล้วก็ใหญ่กว่านี้ว่าซั่นซะพี่น้อง ก็เลยเป็นอันแบบว่าเอาไว้รอบหน้า เพราะว่าช่วงนี้ก็เฮ็ดกับข้าวกับน้ำในช่วงอันหน้าคริสต์มาส หรือว่าช่วงปีใหม่ที่ผ่านมาหั้นนะพี่น้อง จั่งค่อยคิดพ้อได้ว่าอันตัวเองบ่มีหม้อหน่วยใหญ่ว่าซั่นซะ แต่ว่าก็บ่เป็นหยังพี่น้อง รอบหน้าก็ถือว่าแก้ตัวใหม่ว่าซั่นซะเนาะ อันนี้ก็จะเป็นสไตล์ของคนที่แบบว่าอันเขาเจ้าต้มปลาหมึกพี่น้อง อุ้ย เฮ็ดไปแล้วก็คาใจไป หม้อตัวเองมันน้อย หม้อตัวเองมันน้อย ก็เว้าให้ผัวเด้ อันลืมซื้อหม้อ ลืมซื้อหม้อหน่วยใหญ่มา ผัวก็เลยบอกว่า อันก็บ่คิดพ้อเนาะ เพราะว่าถ้าหากว่าบ่มีเหตุการณ์นี่ก็คือจะบ่คิดพ้อว่าตัวเองบ่มีหม้อหน่วยใหญ่หั้นนะ ว่าซั่นซะ หลังจากนั้นข้อยก็จิมาเปลี่ยนหม้อพี่น้อง มันคาใจหลาย หม้อหน่วยที่เปลี่ยนนี่ก็บ่ได้ใหญ่ส่ำใดดอก แต่ว่าก็มันก็กว้างเนาะ แล้วก็ปลาหมึกนี่ก็ต้มก็สิต้มไปจนเปื่อยพู้นละเนาะ ต้มจนแบบว่าเปลี่ยนสีว่าซั่นซะ แต่ถ้าคนบ้านเฮานี่ส่ำนี่ก็พอแล้วพี่น้อง ข้อยนี่บ่ค่อนข้างที่แบบว่าอันมักกินแบบว่าเปื่อยปานใด แต่ว่าเฮ็ดให้ลูกให้ผัวกินนี่ค่อนข้างจะพิถีพิถันหน่อยหนึ่งพี่น้อง อันนี้ก็จะเป็นประมาณ 20 นาทีแล้วได้นี่ได้ ที่ต้มไปนะ หน้าตาสีสันมันก็ค่อนข้างจะเปลี่ยนว่าซั่นซะ แล้วก็มื้อนี้ก็ซื้อมาก็ถือว่าโชคดีเนาะ เพราะว่าหยัง ได้หนวดปลาหมึกค่อนข้างหลาย บางโตนี่อันหนวดมันก็ค่อนข้างจะน้อยว่าซั่นซะ แต่ว่าเป็นนำมันโตใหญ่แด่ติบ่พี่น้อง แต่ว่าต้มไปต้มมาแล้วก็หน้าตาก็เหมือนเอเลี่ยนบ่พี่น้อง อันเบิ่งหนวดปลาหมึกตัวเอง ต้มไปต้มมาแล้ว โอ้ย มันคือเป็นจั่งซี้ มันคือเป็นตาย้านแท้ อันนี้ต้มประมาณ 35 นาที เกือบ 40 พี่น้อง ค่อนข้างจะเปื่อยแล้วก็กรอบว่าซั่นซะ เพราะว่าสไตล์คนทางนี้หั้น ถ้าบ่เปื่อยบ่กรอบนี่เขาเจ้าก็บ่กินได้พี่น้อง แล้วก็ค่อยจิมาจัดจาน เพราะว่าอันสไตล์ของคนทางนี้เนาะ หั่น หั่น หั่น